พี่น้อง ปิดฤดูกาลอีกแล้ว หมอลำเสียงอีสานนกน้อยอุไรพร ปิดแล้วปิดอีก หว่างวันที่ 18 พฤษภาคมน่ะเนาะ ก็ว่าเสียงอีสานปิดฤดูกาลที่วัดโพธิ์สูง ตำบลอิหยัง อันทางอำเภอหนองฮี จังหวัดร้อยเอ็ดนั่นแหม คอนเสิร์ตปิดฤดูกาลตอนนั้นก็ได้วันที่ 18 พฤษภา บัดนี้มาประกาศอีก 11 มิถุนายน 2568 คอนเสิร์ตปิดฤดูกาล งานมุทิตาสักการะฉลองอายุวัฒนะหลวงตาสินทรัพย์ หลวงตาสิ้นคิด พี่น้องเอ๋ย เอา เขาเจ้าก็สงสัย เอ๊ะ เป็นหยังคือปิดแล้วปิดอีกแท้ วันที่ 18 พฤษภาก็ว่าปิดฤดูกาลเรียบร้อยแล้ว อันนี้มาประกาศใหม่ว่าวันที่ 11 มิถุนาสิปิดอีก เอา คือว่าปิดหลายเทื่อแท้ ลางคนก็สงสัยพี่น้องเอ๋ย บางคนก็มาเม้นบอกว่าเป็นจังซี่ล่ะ เสียงอีสานปีกายนี่ก็ปิดสองรอบ เปิดลางเทื่อเพิ่นก็เปิดสองรอบ ปิดสองรอบ เริ่มสิ้นแล้วเปิดสองรอบ ปิดสองรอบ พะนะว่านั่นนะ ก่อนหน้านี้นะ ก่อนสิปิดฤดูกาลวันที่ 18 พฤษภา เพิ่นก็มาโพสต์เด้ หลังวันที่ 18 ช่วงเทศกาลบุญบั้งไฟยังมีคิวว่าง โซนภาคอีสานจัดโปรโมชั่นสุดคุ้ม เจ้าภาพท่านใดสนใจโทรด่วนราคาพิเศษ เบอร์โทรแม่นก เบอร์โทรบอสแป้ง พี่น้องเอ๋ย ตอนนั้นมันมีงานของวันที่ 18 เพิ่นประกาศว่าหลังวันที่ 18 ผู้ใดสิจ้างก็มาจ้างราคาพิเศษ ตอนนั้นมันก็คือสิแม่นบ่มีงานก็เลยหยุดบุดอยู่วันที่ 18 พฤษภาก็เลยทำการปิดฤดูกาล หลังจากนั้นผันมีงานมุทิตาหลวงตาสินทรัพย์วันที่ 11 มิถุนาพี่น้อง เขาเจ้าก็เลยมาปิดอีกรอบสอง หลายคนก็บอกว่าปิดหยังมาปิดหลายเทื่อแท้ ปิดแล้วปิดอีก เอ ข้อยว่ามันก็คือร้านขายของนี่เด้พี่น้อง คันแม่นข้อยเป็นร้านขายของ ข้อยปิดร้านแล้ว คนมาเคาะประตูเอิ้น ลางเทื่อข้อยก็เปิดเด้ แม่นบ่ คันอยากขายของน่ะเนาะ ผู้ลางคนเพิ่นอยากปิดเพิ่นก็ปิดแล้ว เฮาต้องการขายเฮาก็เปิดแล้วเนาะ ข้อยว่ามันบ่มีอิหยังเสียหายเด้ล่ะ คนมาจ้างเพิ่นก็เปิดอีกใหม่ได้ตั๊วนะเฮ้ย คันลูกน้องเพิ่นพร้อมที่จะไปแสดงนั่นน่ะ ปิดสองเทื่อสามเทื่อก็ตามเพิ่นเปียง เพราะว่าช่วงนี้เพิ่นก็ต้องการงาน เพิ่นก็บอกแล้วไง วันหลังวันที่ 18 ใครอยากจ้างก็ติดต่อมา บัดนี้มันบ่มีคนมาติดต่อหรือสะใดบุ เพิ่นก็เลยประกาศปิดไป บัดนี้มันมีงานวันที่ 11 งานหลวงตาสินทรัพย์ เพิ่นก็เลยสิปิดอีกรอบสอง เอาปิดอีก เฮาก็ไปเบิ่งอีกตั๊วเนาะ ม่วนรอบสอง มันสิยากอีหยัง ผู้ใดบ่ไปเบิ่งก็บ่ไปเบิ่ง ผู้ใดอยากเชียร์นกน้อย เชียร์เสียงอีสานก็แตกโคบๆกันไปเบิ่ง ผู้ใดอยากซื้อทางไลฟ์สดก็ซื้อสนับสนุนลาวพี่น้องเอ๋ย ลาวก็บ่ได้เบียดเบียนผู้ใดเด้ล่ะ เปิดปิดรอบสองก็ได้ แล้วกันอยู่กับลูกน้องลาวนั่นเด้ล่ะ ลูกน้องผู้ใดสิอยู่ต่อก็อยู่ ผู้ใดก็ไปก็อำลาไป อำลาพรากจากกันไป ผู้ใดสิอยู่ต่อก็ไปต่อกับลาวซั่นตั๊วเนาะเฮ้ย แล้วก็ประกาศเอิ้นพี่เอิ้นน้องไปปิดฤดูกาลนำกันเด้อ ผู้ใดบ่ไปก็บ่ไป ผู้ใดไปก็ไป ผู้ใดมักก็เชียร์ ผู้ใดบ่มักก็บ่เชียร์ บ่เพิ่นปิดสองเทื่อก็ตามเพิ่นเถาะ คือจั่งร้านขายของล่ะ ปิดแล้วผู้ใดมาเคาะประตูซื้อ เฮาพอใจเปิดขาย เฮาก็เปิดขายซั่นตั๊วเนาะ จั่งซุมเจ้าไปซื้อของเดิกๆกันไปเคาะเปิด อยากให้เพิ่นเปิด อยากให้เพิ่นเปิดบ่น่ะ เอา ก็เฮาก็ต้องอยากให้เพิ่นเปิดแล้วเนาะ เฮาอยากซื้อของ จั่งท่านพุ่นมาเคาะอยากจ้างเสียงอีสาน เปิดให้อีก แสดงให้อีกรอบนึงแน่ ทางพุ่นอยากจ้าง เอา เฮาก็เปิดให้เพิ่นจ้าง เปิดแสดงให้เพิ่นเท่านั้นละ อย่าไปคิดหยังหลาย ปิดสองเทื่อก็สองเทื่อเท่านั้นตั๊ว มีจ้างเทื่อที่สาม พอปิดเทื่อที่สามเลยก็ปิดโลด จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ